މާޝާﷲ. ޖަޒާކަﷲ ޚައިރަން އިފްރާހް. ކޮންމެއަކަސް ފެނިގެން މިދަނީ ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް. އެހެން ނޫންތޯ؟ ދަންފަޅީގެ މިހާ ހިސާބުން ދެން އޮތީ ޔޫކޭޖީ އާއި އަދި ޖޭގެ އައިޓަމް. ޖަވާހިރު ބައްލަވާލައްވާ. ހަނަފަސް ސަހަރާއެއްގަ ދަތުރުކުރަމުން އައި ގާފިލާ ދަތުރުގެ ވަރުބަލިކަން ފިލުވާލުމަށްޓަކާ މަޑުކޮށްލި. އެއޮތީ މީހުން ދިރިއުޅޭ ހިސާބެއް. ހިނގާ އެދިމާލަށް މިސްރާބް ޖަހަމާ. ހިނގާ. ވަރަށް ވަރުބަލިވެސް ވެއްޖެ. ހިނގާ މިހިސާބުގަ އިށީނދެލަމާ. ވަރުބަލި ފިލުވާލައިގެން ކާނެ އެއްޗެއް ހޯދަން ސަހަރުގެ މީހުން ދިރިއުޅޭ ހިސާބަށް ދަމާ. ސުބުހާނަﷲ، ތިހެން ނުހަދާ. އެ ދޫންޏަށް އިތުރު ގެއްލުމެއް ނުދީ ބާއްވާ. ދޫންޏަށް އަނިޔާ ލިބޭ ފަދަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ތިމާޔަށް އެހެން މީހެއްގެ އުނދަގޫ ފޯރަފާނެ ކަމަށްޓަކާ މާތް ﷲ އަށް ބިރުވެތިވޭ. އެއީވެސް ﷲ ތަޢާލާ ހައްދަވާފައިވާ އެއްޗެއް ނޫން. އެއީ ތެދެއް. ހާލުގަ ޖެހިފައިވާނަމަ އަޅާލާ ހަމްދަރުދީ ދިނުމަކީ ވަރަށް ބޮޑު ހެޔޮ ކަމެއް. ހަތަރު ކުދިން ވެގެން ދަލުގަ ޖެހިފައިވާ ދޫނި ސަލާމަތްކޮށްދިނުމުގެ ގޮތުން ދާގަނޑު ކޮށާލާ ދޫނި ސަލާމަތްކޮށްފަ ދޫކޮށްލި. ހުރިހާ ކުދިންނޭ، ދެންމެ އަހަރެމެންނަށް މި ކޮށްދެވުނު ވަރަށް ބޮޑު ހެޔޮ ކަމެއް. ﷲ ތަޢާލާ ލައްވާފައިވާ ކޮންމެ އެއްޗަކަށް ކަމޭހިތުމަކީ ވަރަށް މުހިންމު ކަމެއް. ހަމަ އެފަދައިން ބޮޑެތި މީހުން ކުޑަކުދިންނަށް ލޯބިދީ އޯގާތެރި ވުމަކީވެސް ވަރަށް މުހިންމު ކަމެއް. ކޮންމެ ކުއްޖަކީވެސް އެކަކު އަނެކަކު ދެކެ ލޯބިވާ، އޯގާތެރި، އެކަކު އަނެކަކަށް އަޅާލާ ކުއްޖަކަށް ވާންވާނެ. ކުދިންނޭ، އިރުއޮއްސި އަނދިރި ވެއްޖެ. އަވަހަށް ފެންކަންވާރުތަކުގަ މަތިއަޅާ ރައްކާ ކުރޭ. ކުދިންނޭ، ހިނގާ މީހުން ދިރިއުޅޭ ހިސާބަށް މިސްރާބް ޖަހަމާ. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަޅުގަނޑުމެންނަކީ މި ހިސާބުން ދަތުރުކުރަމުންދާ ގާފިލާ. އަޅުގަނޑުމެން ބަނޑުހައި ހޫނުކަން ފިލުވާލުމަށް ކާނެ އެއްޗެއް ހޯދައިގެން އަންނަން ދެކަށް އަޅުގަނޑުމެންގެ ސާމާނުތައް މިގޭގަ ބަހައްޓާލަ ދެވިދާނެތޯ؟ މައްސަލައެއް ނެތް، އަވަހަށް ގެނޭ. ދަރިފުޅުމެންނޭ، މި ބޭބެމެންނާއެކު މި ބޭބެމެންގެ ސާމާނުތައް ގޭތެރެ ވައްދާލަދޭން އާދޭ. ޖަޒާކަﷲ ޚައިރަން. މަންމާ، ނެތްތަ ފެންފޮދެއް؟ އާ ދަރިފުޅާ، ގޭގަ ހުރި ފެންފޮދު ހުސްވެއްޖެ. މަންމާ، އެބަހުރި ދެންމެ އައި ބޭބެމެން ގެނައި ސާމާނުތަކު ތެރޭގަ ފެންހަމެއް. އޭގެން ފެންފޮދެއް ނެގިދާނެއެއްނު؟ ދަރިފުޅުމެންނޭ، އެއީ ދަތުރުވެރިން ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން ހޯދާފައިވާ ފެނަށްވާނީ. އެހެން ނޫނަސް އެއީ މަންމަމެންނާ ހަވާލުކޮށްފައިވާ އަމާނާތެއް. އެ އަމާނާތަށް ހިޔާނާތްތެރިވުމަކީ ކުރެވޭނެ ވަރަށް ބޮޑު ފާފައެއް. ދަރިފުޅުމެންނަށްވެސް މީހަކު އެއްޗެއް ބަލަހައްޓަން ހަވާލުކޮށްފި ނަމަ ވާނެ އެއްޗެއް. އަމާނާތްތެރިކަމާއެކު އެ މީހަކަށް ރައްދުކޮށްދޭ. އިނގޭ ދަރިފުޅުމެންނޭ، މަންމަ އަންނާނަން ދަރިފުޅުމެންނަށް ފެންފޮދެއް ލިބޭތޯ ބަލާލާފަ. ދަތުރުވެރިންގެ ފެން ގޭގަ ހުރިކަން އެނގޭ ހާލުގަވެސް އެ ފެން ބޭނުން ނުކޮށް ދަތުރުވެރިން އައުމުން އެ އެއްޗެހި އަނބުރާ ރައްދުކޮށްދިން. މީސްތަކުންނޭ، މީސްތަކުންނޭ، މީސްތަކުންނޭ. ކަނުލާ އަޑުއަހާ، މި ސަހަރަށް ދަތުރު ކުރި ގާފިލާގެ ވެރިޔާ، މި ސަހަރުގެ މީސްތަކުންނަށާ ދަތުރުގެ އެންމެހާ ބައިވެރިންނަށް ދެއްވާ މެންދުރުގެ ފަރިއްކޮޅަކަށް ދައުވަތު އަރުވަން. ކުދިންނޭ، އަވަހަށް އާދޭ. އިށީނދޭ، އިށީނދޭ. ގާފިލާގެ ވެރިޔާ، މިއޮތީ އަޅުގަނޑުގެ ރޮށިތެރޭގަ އޮތް ޖަވާހިރެއް. ކޮއްކޯ، ތިޔައީ ބޭބެމެންގެ މުދާތައް ބަހައްޓައިދިން ފޭލިގޭގެ ކުއްޖެއްތަ؟ ލައްބަ ބޭބޭ، ކިހިނެއްތޯވީ؟ ސުބުހާނަﷲ، ބޭބެ މިހުރީ ހަމަ ބުނާނެ އެއްޗެއްވެސް ނޭނގިފަ. ކޮއްކޮ އިނގޭތަ؟ ތިޔައީ ކޮއްކޮމެންގެ ތެދުވެރިކަމާ އަމާނަތްތެރިކަމުގެ ސަބަބުން ﷲ ތަޢާލާ ކޮއްކޮމެންގެ އާއިލާއަށް ދެއްވި ނިޢުމަތެއް. ކޮއްކޮ ތި ގެންދޭ. އަދި ކޮއްކޮ އާއިލާއަށް ބޭނުންވާ ތަކެތި ގަތުމަށް ތީތި ހޭދަކޮށްލާ. އަލްޙަމްދުލިއްލާހް. ކުދިންނަށް އިނގޭތަ؟ އެހެން ކުދިންނާ މެދު ތެދުވެރިކަމާ އޯގާވެރިކަމާއެކު ކަންތައް ކުރާ ކުދިންދެކެ ﷲ ތަޢާލާ ލޯބިވޮޑިގަންނަވާނެ. އަދި އެކަލާނގެ އެފަދަ ކުދިންނަށް ރަނގަޅު ގޮތް މިންވަރު ކޮށްދެއްވާނެ. އިންޝާﷲ. جزاك الله.